เนื่องในช่วงของวันเด็กแห่งชาติค่ะ พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้านะคะ พระราชทานกระเป๋านักเรียน พร้อมกับชุดเครื่องเขียนจำนวนกว่า 500 ชุดนำกัน เพื่อมอบให้กับนักเรียนในพื้นที่ของจังหวัดนครพนม เนื่องในวันเด็กแห่งชาติค่ะ วันที่ 10 มกราคมที่ผ่านมาค่ะ พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้า พระราชทานกระเป๋านักเรียนพร้อมกับชุดเครื่องเขียนจำนวน 500 ชุด เพื่อมอบให้กับนักเรียนในพื้นที่ของจังหวัดนครพนม ให้มีอุปกรณ์การเรียนที่เพียงพอสำหรับการศึกษาหาความรู้ อันเป็นการส่งเสริมคุณภาพการศึกษา ยกระดับการเรียนรู้ของเยาวชน และปลูกฝังให้นักเรียนเติบโตเป็นพลเมืองที่ดีของสังคม โดยได้ทรงพระกรุณาโปรดเกล้าค่ะ ให้ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ท่านผู้ว่าราชการจังหวัดนครพนม เชิญกระเป๋านักเรียนพร้อมกับชุดเครื่องเขียนพระราชทาน มอบให้กับนักเรียนในพื้นที่ของจังหวัดนครพนม เนื่องในวันเด็กแห่งชาติประจำปีพุทธศักราช 2569 ที่ศาลาประชาคมยงใจยุทธ บริเวณศาลากลางจังหวัดนครพนม โดยการได้รับพระราชทานกระเป๋านักเรียนและชุดเครื่องเขียนในเทื่อนี้ มิได้เป็นเพียงการอำนวยประโยชน์ด้านการศึกษาแก่เยาวชนเท่านั้น หากแต่ยังเป็นการสร้างขวัญและกำลังใจอันยิ่งใหญ่ให้กับนักเรียน ผู้ปกครอง นับเป็นพระมหากรุณาธิคุณอย่างหาที่สุดมิได้ ที่ทรงเล็งเห็นถึงความสำคัญของการพัฒนาทรัพยากรมนุษย์ การส่งเสริมคุณภาพการศึกษา และการปลูกฝังคุณธรรมจริยธรรมให้กับเด็กและเยาวชน ให้เติบโตเป็นกำลังสำคัญของประเทศชาติในอนาคตนั่นเองค่ะ